소설을 읽게 되면 더 많은 기억이 떠오르게 될지도 몰라. 나 구혜진 보면 형님 맞지? 우리 아주 오래전에 만난 적이 있는데. 까르페디엠. 정말이네. 아유, 어떻게 이런 일이. 넌 여전히 쥐새끼 같은 삶을 살고 있구나. 너 누구야? 유수연은 누구의 연인이었어? 엄마도 전생에 기억이 있어. 난 엄마가 한 말 안 믿어. 즐거움엔 끝이 없다. TVN